ఆత్మబలంతో ప్రతి ఒక్కరు బలపరచండి. నీ ఆత్మకారం ప్రతి ఒక్కరిలో నింపండి. ప్రతి జీవితంలో ఆశ్చర్య అద్భుత కార్యం జరిగించండి. దేవానికే వందనాలు, దేవానికే స్తోత్రం. 24 చదువుతున్నాం. వెన్ పైలట్ సా దట్ he could prevail nothing but that rather a tumult was made, he took water and washed his hands before the multitude, saying, I am innocent of the blood of this just person, see to it. చూడండి, మన కోసం అప్పగింపబడిన స్థలం ఇది. పిలాతు అల్లరి ఎక్కువ అవుచున్నది, కానీ తన వలన ప్రయోజనం ఏమీ లేదని గ్రహించి నీళ్లు తీసుకొని జన సమూహం ఎదుట చేతులు కడుక్కొని, ఈ నీతిమంతుని రక్తమును గూర్చి నేను నిరపరాధిని, మీరే చూసుకున్నాడని చెప్పారు. ఆ కేక్ అంత ఘోరంగా ఉంది. చూడండి 25 చూడండి. దెన్ answered all the people and said, his blood be on us and on our children. ఈ 25 అండర్లైన్ చేయండి. ఇదే జరిగిందంటే ఈ యూదులకి చెల్లా చెదరైపోయారండి. గుంపులు కొట్టి చంపేశారండి. ఈ నేటి వరకు కూడాను ఏంటి హిట్లర్ బయలుదేరాడు. వీళ్ళందరికీ కొన్ని లక్షల మందికి అతను ఎలా చంపారు తెలుసు కదా. ఆ యొక్క శాపము ఏమనుకున్నారట, అందుకు ప్రజలందరూ వాని రక్తము మా మీద వద్దు బాబాయ్, వాళ్ళు అనుకున్న మాట, మా మీదను మా పిల్లల మీదను ఉండును గాక అని చెప్పారట. చంపారు, కానీ మా మీద శాపం వచ్చినా పర్వాలేదు, వాళ్ళకి శాపం అంటే తెలియలేదేమో. అప్పుడు చంపాలని అకస్సు పట్టుకున్నారు. పిల్లలు తరం నేటి వరకు కూడా ఇప్పుడిప్పుడే ఒక జనాభాలాగా తయారవుతున్నారేమో, కానీ ఆ కాలంలో హిట్లర్ ఉన్న కాలంలో కొన్ని లక్షల మందిని ఏంటట గ్యాస్ పంప్ లాంటివి వేసి బట్టలు లేకుండానే అక్కడ వ్యాన్లో పెట్టి చంపేసింది. మనకి ఇంగ్లీష్లో ఒక నోటబుల్ బుక్స్లో, లిటరేచర్ బుక్స్లో ఉంటుంది. అందులో తెలిస్తే మా దేవునికి ఏటట ఈ శాపం వాళ్ళ మీద వెళ్ళిందని తెలుస్తుంది. అయితే 26 చూడండి. దెన్ రిలీజ్డ్ హీ బర్రబాస్ unto them, and when he had scourged Jesus, he delivered him to be crucified. అప్పుడు అతడు వారు కోరినట్టు బరబ్బను వారికి విడుదల చేసి యేసును కొరడాలతో కొట్టించి సిలువ వేయ అప్పగించాను అంట. 27 Then the soldiers of the governor took Jesus into the common hall and gathered unto him the whole band of soldiers. చూడండి, అప్పుడు అధిపతి యొక్క సైనికులు యేసును అధికార మందిరంలోనికి తీసుకుని పోయి ఆయన యొద్ద సైనికుల అందరినీ సమకూర్చిరి. 28 And they strapped him and put on him a scarlet robe. చూడండి ఏమేమి తయారు చేస్తున్నారు చూడండి. వారు ఆయన వస్త్రములు తీసివేసి ఆయనకు ఎర్రని అంగి తొడిగించి. 29 And when they had plaited a crown of thorns, they put it upon his head, and a reed in his right hand, and they bowed the knee before him and mocked him, saying, Hail, King of the Jews. ముండ్ల కిరీటంను అల్లి ఆయన తలకు పెట్టి ఒక రెల్లు ఆయన కుడి చేతి నుండి ఉంచి ఆయన ఎదుట మోకాలుని యూదుల రాజా నీకు శుభమని ఆయనను అపహసించేరి. చూసారా, మన కోసమే అపహాస్యమయ్యారు. 30 నుంచి చదువుతారా? మీకు హోంవర్క్ ఇస్తున్నాను. 9 అయింది, మీకు హోంవర్క్ ఇస్తున్నాను. 30 నుంచి మనం ఎంతవరకు